আপনাইনতে সারার গেছে সাহায্য চাইয়ার, আমার ফুয়ার দুইগু কিডনি গেছে গিয়া। আমার ফুয়ার কিডনিগু লাগাইতাম করি পয়সার কারণে পারিয়ার না। সারা একজন সাহায্য চাই, সাহায্য দেইন তে আমার ফুয়াগুর বাড়িত লইয়া যাইতাম, আল্লায় মায়া করতার, আপনাইনতেও মায়া করতায়। পাথারকান্দি টিলাবাড়ির এক ভাই খুব অসহায় অইয়া আমরার দ্বারস্থ অইছইন। তাইন বর্তমানে মুম্বাইত চিকিৎসাধীন আছইন। তান দুইওটা কিডনি ফেল অইগেছে, যা সম্পদ আছিল সব বেচিয়া শেষ করিলিছইন। এখন একটা কিডনির ব্যবস্থা অইছে, ই কিডনিটা তান মায়ে তানে দান করতা। এই কিডনিটা ট্রান্সফার করতে সময় বিরাট একটা টেকা লাগে। ই টেকাটা তাইন ম্যানেজ করতা পাররা না। মোটামুটি গ্রামর আশপাশর বা তান পরিচিতর মধ্যে, আত্মীয় স্বজনর মধ্যে সবে যেইন যতটুকু পাররা সাহায্য সহযোগিতা কররা। আর দেশবাসীর কাছে তাইন সাহায্য চাইছইন। আপনারা ভিডিওত তান মাতও শুনবা, তান মার মাতও শুনবা, আর নিচে দেওয়া তানর contact number, PhonePe, Google pay সব কিছু আছে, আপনারা সাহায্য সহযোগিতা করবা। আসসালামু আলাইকুম। আমি ভিডিও একটা বানাইয়ার আপনাইনতর সারারে দেখাইবার লাগিয়া। আমি বড় অসহায় মানুষ। আইজ বিগত এক বছর থাকি আমি কিডনি দুইটা খারাপ, বাড়িত আটকাইল, শিলচরে আর বাড়িয়ে দৌড়াইতে দৌড়াইতে জাগা জমিন বেচিয়া যা কিছু আছলো, আমি আইছলাম দিল্লিত, আইয়া আটকি গেছি। এখন বর্তমানে আমার আতো পয়সা নাই, আর ডায়ালিসিস চলের। আপনারা সহযোগিতায়, আপনারার বিষয়ে থুড়া সাহায্য চাইয়ার আমি, আপনারা সাহায্য করইন। তে আমি, আমার মায়ে কিডনি দিতরা, কিডনি লাগাইয়া আমি বাড়ি আইতাম। আপনারা মায়া করতা। ও আমার মার লগে। আসসালামু আলাইকুম। আপনাইনতে সারার গেছে সাহায্য চাইয়ার, আমার ফুয়ার দুইগু কিডনি গেছে গিয়া। আমার ফুয়ার কিডনিগু লাগাইতাম করি পয়সার কারণে পারিয়ার না। সারা একজন সাহায্য চাই, সাহায্য দেইন তে আমার ফুয়াগুর বাড়িত লইয়া যাইতাম, আল্লায় মায়া করতার, আপনাইনতেও মায়া করতায়।